ก็เบิ่งมาหมดแล้วสำหรับสไปเดอร์นัวร์ หรือสไปเดอร์แมนขาวดำเนาะ ที่แสดงโดยนิโคลัส เคจ เป็นนักแสดงเก่าเนาะ อาจจะเป็นตำนานสำหรับบางคนก็ว่าได้ นักแสดงผู้นี้ หรือนักแสดงที่ตกอับก็ว่าได้ แต่ถึงจะตกอับแต่ว่าความเสน่ห์หรือความเก่าของแกนี่ก็ยังมีเหลือหลงหลายนะ หรือบ่น้อยก็ว่าได้ สไปเดอร์แมนนี่ก็ถือว่ามันก็โอเคนะ หรือดีเลยแหละ แต่ก็บ่ได้ถึงกับว่าดีเกินคาดหยังขนาดนั้น โดยรวมแล้วรู้สึกว่าอยู่กลางๆ ให้คะแนนก็ประมาณ 7.5 ก็ประมาณนั้นแหละ ก็อาจจะดีแหน่ แต่ก็บ่ถึงว่าดีหยังเกินคาด แต่สไปเดอร์แมนนี่ สำหรับเวอร์ชันพากย์ไทยนี่ ก็น่าจะเป็นพี่หนึ่งเป็นคนพากย์เสียงซงโกคูที่คุ้นเคยนั่นแหละ สำหรับข้อยก็โอเคอยู่ ฟังแล้วก็โอเค แต่อาจจะบ่ชินหูปานใด เพราะว่าส่วนหลายนิโคลัส เคจนี่ ส่วนหลายข้อยจะได้ยินนักพากย์เสียงนี่จะเป็นพี่โต๊ะหรือจากพันธมิตรนั่นแหละ คุ้นเคยเสียงหล่อๆ แต่พี่หนึ่งน่ะเสียงมันฟังหนุ่มโพด หนุ่มแล้วมันเหมือนคนอายุ 10 กว่าปี บ่แม่น มันเหมือนคนอายุ 20 กว่าปีนะ หรือประมาณบ่เกิน 30 ความรู้สึกข้อย เพราะว่านิโคลัส เคจนี่ก็นักแสดงก็อายุแก่แล้วเนาะ เสียงก็อยากให้มันแก่ๆ อีกจักหน่อย สำหรับสไปเดอร์แมนเวอร์ชันขาวดำหรือนิโคลัส เคจนี่ก็จะเป็นแนวสืบสวนเนาะ ซึ่งจะมีความแบบว่า แบบบ่คึกคืนอย่างนั้นน่ะ แบบหมายความว่าบ่ฟิตปัง หรือแบบบ่จึกจักหยังขนาดนั้น สำหรับข้อย ข้อยโอเคแบบนี้เนาะ ข้อยมักแนวนี้หลายกว่า ให้มันเบิ่งคือมีความเป็นมนุษย์ หรือมีความตามอายุนะ มันก็เลยแบบรู้สึกคึกคักดีแบบนี้ มันจะบ่ได้แบบว่าคึกคักฟิตปังแบบเหมือนซูเปอร์ฮีโร่คนอื่นๆ นะที่เห็นเนาะ และก็บ่ได้ป่วยเนาะ ลักษณะแบบนี้มันบ่ได้แม่นว่าป่วยหยังนะ เพียงแต่เป็นสไปเดอร์แมนหรือตัวนักแสดงเฒ่าแล้วหั้นนะ มีอยู่สิ่งหนึ่งที่ข้อยเอะใจ เพราะว่าข้อยเคยเบิ่งในแอนิเมชัน ชื่อเรื่องว่า Spider-Man Into the Spider-Verse นะ ที่มีตัวละครสไปเดอร์นัวร์นั่นแหละ และก็นำแสดง บ่แม่นนำแสดง พากย์เสียงโดยให้นิโคลัส เคจ ซึ่งเวอร์ชันนั้นข้อยจื่อบ่ผิดก็น่าจะเป็นปีเตอร์ พาร์เกอร์เนาะ แต่ก็ว่าในฉบับซีรีส์เนี่ยมันเป็นคนละตัวละคร แล้วบ่แม่นตัวละครเดียวกันเลย ฉบับซีรีส์แล้วแม่นจะเป็นตัวละครเบน ไรลีย์เนาะ จะเซตมาอีกต่างหาก ซึ่งเป็นยุคอดีต คิดว่าน่าจะเป็นเหตุผลนั้นมั้ง เลยเปลี่ยนเป็นตัวละครตัวอื่นเลย บ่ได้ใส่เป็นปีเตอร์ พาร์เกอร์ สำหรับข้อยก็โอเคอยู่เรื่องอดีต แต่ว่าสำหรับข้อย ข้อยมักจะเป็นหนังแนวทางอื่นหลายกว่า แนวที่แบบบ่แม่นซูเปอร์ฮีโร่หยังขนาดนั้นหั้นนะ เพราะว่าคันแนวสืบสวนแล้วข้อยมักยุคปัจจุบันกับอนาคตหลายกว่า คันเมื่อเป็นยุคปัจจุบันหรืออนาคตแล้วมันจะเพิ่มบท เฮ็ดให้มีความเข้มข้นในการเขียนบท แล้วมันจะมีความซับซ้อน เว้าง่ายๆ ก็คือมันจะยากหมอเขียนบทหั้นแหละ หมอเขียนบทนี่มันจะรู้สึกยากเลย คันมันเซตอดีตแล้วมันง่ายนะ มันง่ายแล้วมันบ่ค่อยลุ้นหรือเบิ่งหยังคักหยังขนาดนั้น จริงๆ ก็น่าจะสามารถเฮ็ดได้ให้ลุ้นอยู่ เพราะว่าแต่เบิ่งจากเรื่องนี้แล้วนะ มันบ่มีซีนใดเฮ็ดให้ข้อยลุ้น อยู่กลางๆ เนาะ ความม่วนอยู่กลางๆ ส่วนว่าน้ำก็มีบ่ ก็มีพอประมาณ เพราะว่ามันจะบ่ได้สะเปะสะปะเหมือน The Boys เนาะ แบบว่ามีตัวละครนั้นนี้หลาย แบบว่ามันหลุด บ่ได้โฟกัสตัวละครเอกหยังหั้นนะ คือตัวนี้จะโฟกัสตัวละครเอกเลย ตัวละครประกอบก็มีพอประมาณเนาะ พอดีงามเลย บ่ได้รู้สึกว่าหลายหยัง รวมถึงฉากแอคชั่นก็มี ก็บ่หลายเนาะ ก็พอดีกลมกล่อม ก็มีคอนเซปต์หนึ่งเนาะ ที่ หรือเป็นคำสอนหั้นนะ ที่แบบว่าจากรูบี้ แฟนของเบน ไรลีย์นะ หรือคนฮัก ที่บอกว่าพลังที่ยิ่งใหญ่ต้องมาพร้อมกับความรับผิดชอบที่ใหญ่ยิ่ง มันแทบว่าอันเดียวกันกับสไปเดอร์แมนฉบับปีเตอร์ พาร์เกอร์เลย สำหรับข้อย ข้อยรู้สึกว่าไอ้คนเขียนบทนี่มันหากินง่ายโพด หากินง่ายเกินไปนะ ข้อยว่ามันควรคิดคำเว้าหรือคำคอนเซปต์ต่างๆ ที่มันให้แตกต่างแหน่ ก็ยังสิเก็ตกว่า หรือจะใช้คำเว้าแต่ให้ความหมายคือกันก็ได้ บ่ให้รู้สึกว่ามันก๊อปปี้ อันนี้มันก๊อปปี้โพดหั้นนะ มัน 100% เลยนะ เพราะว่าในเวอร์ชันออริจินอลหรือซาวด์แทร็กนะ คำปรัชญาตัวนี้หรือคอนฟลิกต์นะ น่าจะเป็นคำเดียวกันมั้ง ในทุกเวอร์ชันของปีเตอร์ พาร์เกอร์นะ ที่มักจะบอกว่า with great power come great responsibility นะ เขาว่ามันอันเดียวกันเป๊ะเลย ก็เลยตัวนี้เบิ่งแล้วรู้สึกเอ๊ะๆ นะ เพราะว่าถ้ามันเป็นตัวละครปีเตอร์ พาร์เกอร์นะ ที่บ่แม่นเบน ไรลีย์นี่ข้อยโอเค แต่สำหรับซีรีส์นิโคลัส เคจแสดงนี่นะ เขาบ่ได้เซตให้เป็นตัวละครเป็นปีเตอร์ พาร์เกอร์นะ ข้อยก็เลยรู้สึกแปลกๆ มันเลยมาเป็นเบน ไรลีย์นะ เป็นนักสืบหยังไป จริงๆ ก็ข้อยอยากเห็นเป็นปีเตอร์ พาร์เกอร์ที่อยู่ในยุคปัจจุบันหรืออนาคต สำหรับแบบนี้ก็โอเคนะ ก็บ่ได้ผิดหวังหยังขนาดนั้น ถือว่าออกมาได้ดีเลย ก็บ่ได้รู้สึกผิดหวังเหมือนใน The Boys ซีซั่น 5 นี่ ก็ถ้าเบิ่งว่าติดตามทาง Sony และ Amazon Prime จะดำเนินการต่อบ่ในสำหรับซีซั่น 2 นะ ข้อยอยากให้มันมีซีซั่น 2 เบิ่งมาเบิดแล้วก็อยากให้มีว่ะ เพราะว่าข้อยมักนักแสดงนิโคลัสอยู่แล้ว ถ้าเว้าเรื่องความเป็นไปได้สำหรับสไปเดอร์นัวร์ซีซั่น 2 นี่ที่จะถูกสร้างนี่ ข้อยคิดว่ามีความเป็นไปได้น้อยนะ มาเทียบกับกระแสตอบรับ แล้วมาเห็นแฟนๆ ในโซเชียลเฟซบุ๊กนี่ที่ได้โพสต์ลงเนาะ แฟนๆ The Boys นะ ได้เห็นเขาเจ้าโพสต์งบสร้างของซีรีส์สไปเดอร์นัวนี่ มีมูลค่าอยู่ 400 ล้าน ซึ่งมันสูงแฮงนะ แล้วมาเทียบกับ The Boys มูลค่าการสร้างซีรีส์นี่อยู่ที่ 120 ล้าน ซึ่งตกอยู่ตอนหนึ่งของซีรีส์สไปเดอร์นัวนี่อยู่ที่ 50 ล้านเหรียญ แล้วซีรีส์ The Boys ตกอยู่ตอนหนึ่ง 11 หา 15 ล้าน มันหลายเท่าอยู่นะนี่ แล้วข้อยคิดว่ามันเป็นไปได้ยากที่จะถูกสร้างสำหรับซีซั่น 2 เพราะว่างบสร้างมันหลายเกินไป 400 ล้านนี่ และแทบว่าหลายกว่าภาพยนตร์นะ ภาพยนตร์เนี่ยน่าจะบ่เกิน 200 นี่แหละไป อันนี้เป็นแค่ซีรีส์ และอีกอย่างโทนขาวดำนะ สไตล์แบบนี้ การได้รับความนิยมนี่ค่อนข้าง หรือกระแสตอบรับค่อนข้างน้อยนะ ข้อยว่า ข้อยคิดว่ามันฟุ่มเฟือยนะ ถ้าว่ามันหลายระดับนี้อีหลี รวมทั้งตัวซีรีส์ได้เบิ่งมาเบิดเลย มันบ่น่าจะสูงถึงกับ 400 นะ มันควรจะอยู่ที่ประมาณ 90 หรือ 100 กว่าล้าน รวมถึงนักแสดงแต่ละคนมันก็บ่แม่นว่าสิเป็นนักแสดงดังหรือค่าตัวสูงเนาะ อย่างเช่นตัวเอก พระเอกอย่างบิล ไรลีย์ หรือนักแสดงนิโคลัส เคจนี่ กับนักแสดงที่บ่ได้เลือกค่าตัว หรือบ่ได้สนใจค่าตัวหยังอยู่แล้วเนาะ เป็นนักแสดงที่รับงานทุกงานเลยตั้งแต่ใดอยู่แล้ว ส่วนในเรื่องของชุดหั้นนะ ข้อยรู้สึกว่ามันบ่ได้เท่เหมือนในอนิเมะปานใดนะ แต่ว่าก็เท่อยู่บ่ และความรู้สึกข้อยรู้สึกว่าตอนบิล ไรลีย์นะ ตอนเป็นคนปกติกับตอนเป็นสไปเดอร์แมนน่ะ ข้อยรู้สึกว่ามันต่างนะ ก็น่าจะเป็นคนอื่นแสดงหั้นแหละ ก็บ่ฮู้ได้ว่านิโคลัสก็ได้แสดงเองนำบ่ สิ่งที่เอะใจอะนะ มันขนาดตัวนะ ข้อยรู้สึกว่าโตน้อยๆ อีหลีตอนเป็นสไปเดอร์แมนนะ แล้วตอนเป็นอันนั้นบิล ไรลีย์นะ ตอนนิโคลัส เคจนุ่งชุดสูท แล้วก็ใส่แจ็คเก็ตหรือชุดโค้ทหั้นนะ ข้อยรู้สึกว่าโตใหญ่ๆ เนาะ เพราะว่านักแสดงนิโคลัส เคจโตใหญ่เด้ แล้วมาเปลี่ยนเป็นตอนเป็นสไปเดอร์แมน เอ้า คือโตน้อยวะ คือคนอายุ 10 ปลายปี หรือบ่เกิน 18 หรือ 20 กว่าก็ว่าได้ บ่ได้รู้สึกว่าเห็นว่า โอ้ย สไปเดอร์แมนนี่เป็นเวอร์ชันเฒ่าเก่าแก่หยังหั้นนะ สำหรับซีรีส์สไปเดอร์นัวนี่ก็จะมีสองเวอร์ชันเนาะ สำหรับสีการเบิ่งรับชม บ่ว่าจะเป็นสีขาวดำเนาะ เป็นแบบรู้สึกคลาสสิกได้ดีเลย รวมถึงสีเนาะ แต่ว่าข้อยเบิ่งสีแล้ว แล้วก็ขาวดำก็เบิ่ง แต่สีนี่รู้สึกแบบแปลกๆ นะ แต่ว่าก็งามอยู่เดะ แต่ว่ารู้สึกมันเหมือนแบบไปเจเนเรตสีขึ้นมานะ เหมือน AI นะ บ่ฮู้ได้ว่าเขาถ่ายด้วยกล้องสีบ่ หรือว่ากล้องขาวดำ อันนี้ยังบ่แน่ใจ รู้สึกอารมณ์เบิ่งก็คนละแบบเลยนะ โดยรวมก็มักขาวดำนะ สีก็มักเลย มันก็มีมิติอีกแบบหนึ่งนะ มันแบบแยก subject กับแบ็คกราวด์ได้นะ ส่วนตัวขาวดำบางครั้งเราก็แยก subject บ่ค่อยได้อะนะ สีขาวดำนะมันก็กลมกลืนกับวัตถุต่างๆ หลายอันนะ มันก็เลยแยกยากนะ มันขึ้นกับเงาแสงเองในการขาวดำเนี่ย เพราะว่าข้อยเองนะเป็นช่างภาพมักถ่ายโทนขาวดำเลย การที่จะใส่โทนขาวดำเนี่ยมันต้องแยก subject ระหว่างสีแสงนี่ตัวใดเท่าใดให้มันจึงจะงาม ฉะนั้นมันต้องเล่นกับแสงขาวดำเขามันจึงสิงามกว่านี้ แต่มันมีมุมงามหลายอยู่สำหรับซีรีส์เรื่องนี้ แต่มันมีบางมุมก็มันก็ยังบ่งามหั้นนะ ก็เลยแบบเบิ่งมาแล้วในเวอร์ชันสีรู้สึกว่างามกว่า ก็คือว่านั่นแหละ คันมันมุมมันได้แสงอันใดหั้นนะ มันแยกแสงเป็นแนวซินิมาติกที่มีมืดสว่างหยังเนี่ย จะงามเลยขาวดำ นอกจากจะมีสไปเดอร์นัวแล้ว ข้อยยังอยากให้มีสไปเดอร์แมนเวอร์ชันอื่นๆ นะ บ่ว่าจะเป็นสไปเดอร์เกวน หรือตัวละครสไปเดอร์เนี่ย เพนนี พาร์คเกอร์นะ ที่เหมือนว่าน่าจะเป็นตัวละครปีเตอร์ พาร์คเกอร์เวอร์ชันผู้หญิงก็ว่าได้เนาะ เหมือนโลกินั่นแหละที่มีเวอร์ชันผู้หญิงที่มีชื่อว่าซีวีนะ นอกจากนี้มีตัวละครหนึ่งที่ข้อยอยากให้มีที่สุดเลย อยากให้มีเป็นไลฟ์แอคชั่นหรือแอนิเมชันก็ได้เนาะ ก็คือตัวละครสไปเดอร์แมน 2099 หรือมีชื่อว่ามิเกล โอฮาร่า เป็นตัวละครที่อยู่ในโลกอนาคต เป็นสไปเดอร์แมนที่แตกต่างที่สุดเลยก็ว่าได้ เพราะว่าตัวละครนี้บ่ได้ถูกแมงมุมกัด แต่เป็นการฉีดเชื้อหรือเซรั่มเข้าในร่างกาย แล้วก็ดูเหมือนว่าน่าจะมีการฉีดไปหลายๆ หลายรอบหรือหลายเทื่อหลายครั้ง ตัวละครนี้ข้อยคิดว่าน่าจะมีด้านมืดเข้ามานำในการฉีด แล้วมันเฮ็ดส่งผลสะท้อนจิตใจ อารมณ์คล้ายๆ เหมือนเซรั่มกัปตันอเมริกา หรือพวกคอมพาวด์วีในจักรวาลเดอะบอยส์หั้นแหละเนาะ ตัวละครนี้ข้อยน่าสนใจเด้ ควรสร้างมา รวมถึงตัวละครนั่นแหละ เพนนี พาร์คเกอร์นะ คันเป็นแอนิเมชันก็น่าจะฮักเด้ เป็นผู้หญิงตัวเล็กน้อยๆ จิ๋วจี๊ดหั้นนะ ข้อยว่าเผลอๆ สร้างมาได้รับความนิยมหลายกว่าสไปเดอร์แมนที่หลายคนรู้จักหรือเคยเบิ่งก็ว่าได้ มันจะได้อีกกลุ่มอื่นก็ว่าได้เด้ เพราะว่ามันเป็นแอนิเมชันนี่ข้อยว่ารู้สึกว่าเฮ็ดได้ดีกว่าโซนี่ที่เคยเฮ็ดมา บ่ว่าจะเป็นอิหยังไปหาเฮ็ดมาดามเว็บหรือมอร์เบียสอิหยังหั้นนะ รวมทั้งเวนอมก็บ่ค่อยน่าสนใจปานใดนะ ถึงว่าช่วงแรกเฮ็ดออกมาเหมือนจะดี แต่ว่าหลังๆ ก็บ่ค่อยเวิร์กปานใดละ ข้อยว่าโซนี่มีหลายตัวละครนะที่น่าสนใจควรสร้าง สร้างมาซะ รอท่าอยู่